늙어보니 윤석구. 꽃도 뜨거울 때 빛나는 것처럼 사랑도 열정이 높을 때 꽃이 되더라. 그냥 심심해서 툭 하고 던진 말들이 삶에서 묻어나는 명언이 되는 수도 있고 유행을 만드는 언어가 될 수도 있더라. 싸우는 것도 다 삶이더라. 어려서는 친구들과 놀다 싸우고 젊어서는 세상과 싸우고 늙어서는 여기저기 아픈 곳에 약까지 동원하여 싸우고 있더라. 멀리만 있을 줄 알았다. 늙음의 길은. 그런데 그게 아니더라. 숨 한번 크게 쉬고 나니 옆에 있더라. 얼마나 무거웠을까. 외로움의 무게가 할아버지 할머니 생각이 간절해진다. 늙어보니 재능은 결코 대신해주지 않더라. 인품도 행복도 살아가면서 만들어지는 것을 어떻게 사는 게 아름다운 늙음일까 모르겠다. 삶의 평가는 본인이 하는 것이 아니기 때문에 생각이 단순해진다. 하긴 뭘 생각할 여유나 있겠나. 자고 나면 어깨도 아프고 눈도 아프고 모두 서로 더 아프다고 아우성이니 내 몸속인데 그 아픔은 나도 모르겠다. 순서도 없다. 세월이 간다. 누구의 눈치도 보지 않고 웃고 싶다고 다 웃어버리면 바닥이 날까봐 조금씩 나눠서 웃었더니 야속한 주름만 덤으로 늘어가더라. 삶의 가치를 찾은 시간보다 욕심을 쫓아다닌 시간이 더 많더라.